ก็ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัท ตี๋นจ่องห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ สาธุ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นศรัทธาญาติสนิทมิตรสหาย FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านตี้ได้เข้ามาแล้ว ได้แชร์ ได้ก้วยกั๋นกดไลก์กดแชร์สัญญาณนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ผู้ดูแลเทคนิคของตาง 104 ตวย ก็ปากั๋นวันนี้เวลาล่วงเลยมานักแก่ ก็ต้องขอประทานอภัยกับทุกๆ ท่านตวยเน่อ ก่อนอื่นก็ขอตั๊กตายญาติโยม FC ตางหน้าจอ ในต๋อนนี้ก็เจริญปอนต้อนฮับครูบอยเทพประสิทธิ์ ต้นเฮือดเน่อ เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนฮับโยมพิทยาจารย์ มัคคนายก ป้ออาจ๋ารย์อินสม เตปิน แม่นางอินสม เจ็ดสี เจริญปอนต้อนฮับโยมปี้หนานจรัญ ปิยะจันทร์เน่อ ปี้หนานล่า ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ โยมสมทรง สิทธิตา เข้ามาแล้ว เจริญปอนต้อนฮับทุกท่านตี้ก่ำลังเข้ามา ก็เดี๋ยวต๊ายรายก๋านจะไปต้อนฮับเน่อ ก็ แต่ว่าหายไป ก็ด้วยเหตุผลดังตี้ได้อู้ได้จ๋ากั๋นแต่ต้น บางวันก็มีภารกิจ บางวันก็เหนื่อยล้า เหนื่อยเพลีย อ่อนเพลีย ก็แวบๆ วอมๆ หายไปพ่อง ก็ต้องขอประทานอภัย แต่จะใดแล้วก็ พยายามมาจัดดำเนินรายก๋านหื้อญาติโยมศรัทธานาบุญได้ฮับฟังกั๋น เปื้อบ่หื้อเสียเวลาเนาะ เวลามันล่วงเลยมานักแก่ ก็เดี๋ยวมีข่าวสารมีงานหยังเฮาก็ไปอู้กั๋นต๊ายรายก๋าน เข้าสู่หัวใจ๋รายก๋านกั๋นก่อน ฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องบัวระวงหงส์อำมาตย์ ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ก่ำลังผ่านไปหนึ่งตอน ก่ำลังเข้าสู่จั่วหัวเนาะ เข้าสู่เนื้อเรื่อง ในวันก่อนเตสน์ผูกตี้หนึ่ง ต๋อนตี้หนึ่ง วันนี้ก็มาฟังกั๋นต่อในผูกตี้หนึ่ง ต๋อนตี้สอง เรื่องราวอารัมภบทเบื้องต้น ปัทมะ หรือว่าปฐมเบื้องต้นหัวตี้นั้น เรื่องราวนี้ก็เกิดขึ้น ณ ตี้พระเจตวันมหาวิหาร ตี้เมืองสาวัตถี ในครั้งตี้องค์พระผู้มีพระภาคเจ้าได้ดำรงพระชนม์ชีพอยู่ ปกติพระองค์ท่านก็จะเสด็จไปโปรดเมตต๋า นำธรรมะไปอู้ไปจ๋า ไปอบรมสั่งสอนเวไนยสัตว์ ณ ตี้พ พระเชตวันเป๋นประจ๋ำ ในครั้งนั้นก็เช่นเดียวกั๋น แต่ก่อนตี้พระพุทธองค์จะเสด็จไปนั้น ภิกขุสงฆ์องค์เจ้าตังหลายตี้เปิ้นมานั่งรอฟังพระธรรมเตสนา ก็จะโจทนา หรือนำเรื่องเล่าต่างๆ มาอู้มาจ๋า โดยเฉพาะแล้ว ก็เกี่ยวกับเรื่องราวของจิญจามณวิกา เกี่ยวกับเรื่องราวของเตวทัตนี่ เอามาอู้มาจ๋า พุทธเจ้าได้ยินหมดตี้อู้หยัง ครั้นเถิงเวลาตี้พระผู้มีพระภาคเจ้าเสด็จมา ภิกขุสงฆ์องค์เจ้าตังหลายเหล่านั้นก็เงียบ ตุ้มหิ บ่ปากบ่จ๋า พระผู้มีพระภาคเจ้าเสด็จมาเถิง ก็ประทับนั่งในตี้อันควร แล้วก็ถามภิกขุสงฆ์องค์เณร ภิกขุสงฆ์องค์เจ้าตังหลายตี้อยู่ตี้นั้นว่า เออ ต้านเจ้าตะกี้มันจะได้แว่วๆ โจทนากั๋นเรื่องอะหยัง อู้จ๋ากั๋นเรื่องอะหยัง พระสงฆ์องค์ข้าเจ้าผู้อาวุโสอยู่ตี้หั้นก็ได้ยกมือขึ้นกล่าวว่า โอ้ ตี้อู้กั๋นตะกี้ ก็อู้กั๋นเถิงเรื่องของเตวทัต อู้กั๋นเถิงเรื่องจิญจามณวิกา เป๋นอะหยังปะล้ำปะเหลือ ต้องมาตวยจองล้างจองผลาญพระผู้มีพระภาคเจ้าตลอดภพตลอดจาติ พุทธองค์ก็บอกว่า โอ้ ต้านตังหลาย มันเป๋นเช่นนี้มาเมินละ บ่ใจ้บ่าเดี่ยวนี้ นั่งครั้งสมัยก่อนก็มีนะ เรื่องหมู่เนี้ย จากนั้นพระองค์ก็ตุ้มหิบ่ปาก โอ้ หมู่ภิกขุสงฆ์องค์สาวกตังหลายก็ใค่ฮู้ว่ามันมีตี้มาตี้ไปมันเป๋นจาใด ขอเมตตาองค์พระผู้มีพระภาคเจ้าได้ทรงเตสนา หรือว่านำเล่าเรื่องอู้จ๋าในเรื่องตี้ผ่านมาหื้อฟังกำเต๊อะ จากนั้นองค์พระผู้มีพระภาคเจ้าก็นำเอาเรื่องเก่าในอดีตกาลได้มาเตสนามาอู้มาจ๋า เป๋นตี้มาของเรื่องของบัวระวงหงส์อำมาตย์ เรื่องราวของบัวระวงหงส์อำมาตย์ เปิ้นบอกว่าในสมัยนั้นก็มีพญาเจ้าเมือง หรือว่าพญาตั๋วนึ่งจื้อว่าพญากาลัย หรือว่ากาลัยยะ พญาเจ้าเมืองกาลัยนี้ปกครองบ้านครองเมืองก็คือเมืองจ๋ำปานคร ตี้เมืองจ๋ำปานคร แล้วก็มีมเหสี หรือว่ามีเมียอยู่สองคน คนแรก หรือว่าเมียหลวง มเหสีหลวง มีจื้อว่าจันตะเตวีนะ จันตะเตวีนี่เป๋นมเหสีหลวง เป๋นเมียหลวง แล้วก็มีมเหสีน้อย หรือว่าเมียน้อย เมียน้อย จื้อว่ากาไว ก็อยู่ตวยกั๋นด้วยความร่มเย็นเป๋นสุขมา ป้อพญากาลัยก็ปกครองบ้านปกครองเมืองด้วยทศพิธราชธรรม บ้านเมืองก็มีความสงบสุขร่มเย็น มีก๋านก๊าก๋านขายไปมาหาสู่กั๋น แล้วก็อยู่ตวยกั๋นมาปอควรแก่กาละเวลา มเหสีหลวงคือจันตะเตวี ก็มีประสูติก๋าน หรือว่าเกิดลูก เกิดลูกคนแรกเป๋นป้อจาย ป้อแม่ก็มีความภาคภูมิใจ๋ ดีอกดีใจ๋ตี้จะมีผู้สืบจันตติวงศ์ สืบราชบัลลังก์ ก็เลยใส่จื้อว่าสุริยวงศ์ ลูกคนเก๊าจื้อว่าสุริยวงศ์ พอลูกคนเก๊าคือสุริยวงศ์อายุอานามผ่านป๊นไปประมาณได้ 6 ปี๋ ประมาณได้ 6 ปี๋ มเหสีจันตะเตวีก็ประสูติก๋าน หรือว่าเกิดลูกออกมาแหมเป๋นคนตี้สอง ประสูติตี้สอง ป้อก็ดีอกดีใจ๋ แม่ก็ปลื้มปีติ เออ ได้ลูกป้อจายเถิงสองคน คนตี้สอง ป้อก็เลยใส่จื้อว่าบัวระวงหงส์อำมาตย์ คนตี้สอง คนแรกจื้อสุริยวงศ์ คนตี้สองจื้อบัวระวงหงส์อำมาตย์ ครั้นกล่าวเถิงเมียน้อย คือมเหสีน้อย คือกาไวก็เช่นเดียวกั๋น พอตังเมียหลวงเกิด เมียน้อยก็เกิด เกิดลูกออกมาก็ซ้ำมาเป๋นป้อจายเหมือนกั๋น ลูกของก๋าไว หรือว่าลูกของเมียน้อยนี้ เปิ้นใส่จื้อไว้ว่าเจ้าชัยทัศน์ราชกุมาร เจ้าชัยทัศน์ราชกุมาร ก็อยู่ด้วยความร่มเย็นเป๋นสุขมา ตังป้อตังแม่ คือเต้าป้อพญากาไลย ก็มีความกึ๊ดความหัน โดยเฉพาะลูกของตึงสองนี้ ลูกของนางจันตะเตวีมเหสีหลวงนี้ เป๋นลูกตี้มีความเคารพนอบนบปู๋จาอ่อนน้อมถ่อมตน กิริยามารยาทสงบเสงี่ยมเจียมตั๋วเรียบร้อย ป้อก็เกิดความฮัก ความอินดู เวลาป้อเจ็บไข้ได้ป่วยบ่สบาย ก็ตึงสองเนี่ยก็ฟูมเฝ้าทะนุถนอม บีบนวดดูแลเอาใจ๋ใส่ตลอด จ๋นเป๋นตี้ฮักตี้ใคร่ เป๋นตี้เปิงพระทัย เปิงจิตเปิงใจ๋ของป้อพญากาไลย ส่วนลูกของก๋าไวนี่คนละเรื่อง ไม่สนใจ๋ จะเป๋นจะต๋ายได้ก็แล้วแต่ แล้วก็บ่ใค่สนใจ๋ก๋านฮ่ำก๋านเฮียน ศึกษาศิลปะวิทยาต่างๆ ก็บ่ค่อยสนใจ๋ เมื่อเป๋นเช่นนี้ ป้อพญากาไลยก็มากึ๊ดว่า เออ ถ้าเฮามีอันเป๋นไปในอนาคตก๋าลไปหน้า ราชบัลลังก์สมบัติพัสถานนี้ ก็ขอมอบหื้อกับสุริยะวงศ์ ได้สืบบ้านแตนเมืองเฮาไป ส่วนบัวละวงศ์หงส์อำมาตย์ ก็ขอหื้อเป๋นอุปราช กู้บุญบารมีกั๋นไปเน่อ ก่ำลังตั้งจิตไว้จานี้ หลังจากตี้โรคภัยไข้เจ็บมาเบียดเบียน ก็อย่างตี้ได้บอกไป ตึงสุริยะวงศ์ ตึงบัวละวงศ์ ก็ทะนุถนอมกล่อมเกลี้ยง บีบนวดบีบคั้น ดูแลเอาใจ๋ใส่ ซ้ำเพิ่มความฮัก ซ้ำเพิ่มความไว้วางใจ๋หื้อกับป้อพญากาไลย ป้อก็ฮู้ว่า โอ้ เฮาก็คงจะบ่ไหวเหียก้า เพราะว่าพยาธิโรคา แต่ครั้นเมื่อได้รับก๋านดูแล เอาใจ๋ใส่ มีก๋ำลังใจ๋กับลูกกับเต้ากับภรรยา ดูแลเอา ความเจ็บไข้ได้ป่วยเหล่านั้น ก็ก้อยๆ มลายหายไป สุดท้ายก็ปิ๊กมาอุดมสมบูรณ์เหมือนเดิม ก็ปกครองบ้านปกครองเมืองเหมือนเดิม ย้อนกล่าวเถิงมเหสีน้อย เมียน้อยคือกาไว พอได้ยินว่า ป้อพญาจะยกราชบัลลังก์สมบัติพัสถานหื้อลูกของเมียหลวง คือลูกของนางจันตะเตวี เอาละลูกเฮา เฮาจะเยียะจาใด ก็เลยกึ๊ดผิดละ หลงผิด อยากจะหื้อลูกเมียหลวง อยากจะหื้อเมียหลวงมีอันเป๋นไป เปื้ออนาคตก๋าลลูกหลานเฮา ลูกเฮาก็จะได้สมบัติพัสถานแตน ก็ได้เกิดก๋านอิจฉาต๋าฮ้อนขึ้น แล้วก็กึ๊ดวางแผนก๋านตี้จะก๋ำจัด ตึงเมียหลวงก็คือจันตะเตวี ตึงสุริยะวงศ์ ตึงบัวละวงศ์หงส์อำมาตย์ ก็ได้นำความอันเนี้ยไปอู้ไปจ๋า ไปปึกษากับป้อ คือจันตะเสนาผู้เป๋นป้อ ในต๋อนตี้แล้วก่ำลังมาเถิงตี้นี้ แผนก๋านต่างๆ จะเริ่มขึ้นละ กาไวไปอู้ไปจ๋ากับป้อ ผู้เป๋นป้อจะเยียะจาใด จะอบรมพร่ำสอนลูกในตางตี้ดี หรือจะหาวิธีหรือว่าเข้าข้างลูก เจิญญาติโยมสาธุชนตังหลายเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องบัวละวงศ์หงส์อำมาตย์ จะไปหาจื้อบ่ละ บัวละวงศ์หงส์อำมาตย์ ผูกตี้ 1 ต๋อนตี้ 2 ต่อจากต๋อนตี้แล้ว เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ต ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับก๋านมาเถิงยังตาผูกตี้นึ่งต๋อนตี้สองแล้วเน่อเจ้า ขอเจิญป้อแม่ออกเฒ่าตังหลาย จุ่งตั้งจิตใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตามัตถังปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู ยอดซอยหันบาทถอยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนา ว่า เวเขนะปิตุสัมอสันติกัง กันตวาดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุสงฆ์ ต๋นทรงศีลจื้นจ้อย ส่วนนางใบถอยกาไว้ ก๋านกึ๊ดใจ๋เมียนแล้ว ก็กากาดแก้วไปหายังจันทเสนาผู้เป๋นป้อ จะใค่ตันตอบว่าติ ว่าพระผู้มีเป๋นเจ้าจักหื้อลูกเก๊าสุริยวงศ์ขึ้นแตนองค์เป๋นเต๊าผาบแผ่นดาวปาลา หื้ออนุชาน้องเนาได้อยู่เฝ้าเตียมองค์ คือบัวระวงศ์หงส์อำมาตย์เป๋นอุปราชหอคำ เต๊าไขกำปงขาดแก่อำมาตย์เสนา ตังโยธาจุผู้ได้พร่ำฮู้จุคนคน ส่วนลูกต๋นแห่งข้าคือเจ้าหน่อลา ชัยทัตกุมาร พระผู้บานต๋นป้อ บ่กึ๊ดต่อเล็งหัน บ่วางปั๋นยกยื่นสมบัติอื่นอันใด ขอใส่ใจ๋ป้อเจ้าจุ่งกึ๊ดเล่าอุบาย หื้อสองจายหน่อลาได้พรากหน้าเสียไก๋ หื้อใส่ใจ๋ลูกข้าได้เป๋นเจ้าฟ้าแตนเมืองแด่เต๊อะ ตี้นั้นจันทเสนา ผู้เป๋นป้อฟังกำส่อ จาไขแห่งนางกาไว้ลูกเต้า บ่กึ๊ดเล่าเถิงกองธรรม มีใจ๋ดำโขดห่าว ก็จี๊กล่าวอุบาย หื้อนางผีพรายใบบอด ฮู้แจ้งสอดความใน ปั๋นนางกาไว้ใจ๋ถอย กั๋นฮู้ถี่ถ้อยอุบาย ก็ผันผายมาสู่ยังตี้อยู่หอต๋น ก็มีหั้นแลนา อัฏฐะ ในกาละนั้นไส้ นางบาปใบ้กาไว้ ก็หื้อนางในก่อมใจ๊ ดาแต่งไว้นำนา ยังโภชนะหลายสิ่ง ละสะยิ่งหนานำ ใส่ตะไหลคำตั้งไว้ ตี้ห้องใหญ่โฮงลุโฮงขวาง แล้วหื้อนางก่อมใจ๊ ไปน้อมไหว้อาราธนา เอายังสองโสภาหน่อเนา มาเสวยเข้าจอมต๋น แล้วหื้อคนน้อยใหญ่หลีกหนีไขว้เสียไก๋ มันขัดสีใคร่อาบน้ำ จำระพร่ำกายา ทรงวัตถาผ้าผ่อนงามจะจรเหลือต๋า จันมันต๋าลูบไล้ เครื่องย้องใส่ประดับต๋น นอนอยู่บนจองใหญ่ ถ้าสองหน่อไท้จักมา ส่วนสองบุญแหน่หนุ่มเนา ฟังกำเล่าต๋าสีว่าต๋นเตวีแม่น้อย ใจ๋จ่องหอยคุณนา ตกแต่งดาจุสิ่งโภชนายิ่งหลายประก๋าน ขอสองกุมารหน่อเนาไปเสวยข้าวจอมต๋น ตังสองคนปี้น้องบ่กึ๊ดปองหันภัย เต้าใส่ใจ๋กึ๊ดแผ่ว่าเป๋นแม่เสมอกั๋น สองจอมควรปี้น้องออกจากห้องหอต๋นขึ้นไปบน ผาสาทแห่งนางนาฏกราบไหว้กั๋นสองสายใจ๋ไปรอด นางใบ้บอดปลา ก็ลุกมาบ่จ๊าปากตานว่ากำงาม บ่าดูราสองคิงรามลูกเต้า แม่ดาขันเข้ารอรา ย้อนผาถนานั่งไกลกับสองแก่นไท้บุญมี เสวยโภชนะดีหลายสิ่ง ละสะยิ่งจอมกั๋น ขอจอมขวัญอย่าจ๊ามาพร้อมหน้าเร็วๆ ไว หื้อสมใจ๋ป้อ หื้อสมใจ๋แม่แห่งแม่ อันกึ๊ดแต่เมินมาแด่เต๊อะ ส่วนว่าสองกุมารน้อยนาฏ บ่กึ๊ดขวาดหันภัย ก็เข้าไปนั่งใก้นางบาปใบ้กาลี เสวยโภชนะดีหลายสิ่ง ละสะยิ่งหลายประก๋าน กั๋นเสวยอาหารเมี้ยนจอด นางใบ้บอดปลา ก็เยียะมายาอ่อนออด เกาะกุมกอดสองขา เยียะนานาต่างๆ หื้อหน่อเจ้าจ๊างเมาวน เจ้าสองคนปี้น้องกึ๊ดบ่ปรองตางใด ยินมาตกใจ๋สะหลั่ง ก็รีบฟั่งถอยหนไปหอต๋นดังเก่า ปันนางบาปเศร้ากาไว้ บ่สมใจ๋ใฝ่อ้างย้อนหน่อเจ้าจ๊างผะหนี นางกาลีโขดไหม้แสงร้องไห้นำหน้า นางก็มาฉีกวัฏฐาเสื้อผ้า เอามือหยาดหน้าและนม สยายผมหื้อยุงเยียะของฟุ้งเพตา แล้วแล่นไปสาน้อมไหว้ซึ่งเต๊าไท้ผู้บ้าน ว่าสองกุมารบาปเศร้า คือว่าเจ้าสุริยะวงศ์กับบัวระวงศ์องอาจ ขึ้นผาสาทไปหา ผิดธรรมดาแบบเบา ตัณหาเศร้ามัวดำ เม็กกะตำข้าน้อย ผ้าก็มาขาดย้อย ขาดย้อยเป๋นสาย อลังก๋านหลายปูดขาดแล้ว ตื่นญาติสองนม กำปลายผมจักลากหื้อเต้าตากงานอนหงาย ขาดิ้นหลายตี๋นถีบสองขาลีผะเน ขอเจ้าปุรีปงขาดอนุญาตปงวางหื้อข้านางหนีจากลาละพรากหอใจ๋ จักอยู่ไปเนิ่นจา ยินเปิดหน้าอายคน จุมรีปนไพร่น้อย เตี้ยงกล่าวถอยนินตา ข้าขอลา บ่อยู่จักไปสู่แดนไกลแลนา โสราจา ส่วนพญากาไลยราช ฟังโอกาสทูลสาร เป๋นมุสาจะถ้อยแห่งนางต่ำก้อยกาไว้ เต๊าก็มีใจ๋ฮักขอดยังนางยอดกาลี กลัวนางหนีพรากหน้าย้อนตัณหากล้าปาเมา ลวดฟังเบาเอาง่าย บ่เบี่ยงบ่ายพิจารณา มีโกธาโขดห้าวจริง ต้านกล่าวกำไป ว่าดูรากาไว้น้องปี้ นางจุ่งอยู่นี่ตังอ่อน เสวยนครดังเก่า อย่ากึ๊ดเล่าละเน ลูกกูมีโต้ษใหญ่ กูจักใส่ตันตกรรม หื้อเขานำไปฆ่า หื้อคว่ำหน้ามรณา กันเต๊าจ๋ากล่าวแล้ว ก็บอกพวกแก้วคนผาน ว่าจุ่งเอาสองกุมารหน่อเนา คือลูกเก๊าสุริยะวงศ์ กับวรวงศ์หงส์อำมาตย์ ผู้อุบาทว์จังไรออกเวียงไป อย่าจ๊านำไปลาบซาแตงฟาน หื้อเขามันต่างกู้ได้มูบหมู่เมื่อมอน สูอย่าหล่อนเนิ่นจ๋า รีบนำกว่าไปปัน บัดนี้แด่เต๊อะนา ตี้นั้นจุมปวกข้าคนหาญ ฟังราชองค์ก๋านแห่งเต๊า เขาฟั่งเฝ้าไปปาน มาสองจอมขวัญปี้น้อง ลากออกห้องหอใน สองสายใจ๋ไปฮู้ ก็กล่าวอู้จะถาม โดยกำงามตี้ถ้อยว่า ตูมีโต้ษใหญ่น้อย อันสังจาสันใดมา ผู้ก้องจุ่งจักจ้องไปไหน เขาก็ไขต้านกล่าวว่า สองหน่อเต๊าบุญนา ผิดอาชญาโต้ษใหญ่ ควรจักได้เถิงต๋าย เหตุสองใจ๊ปี้น้องไปสู่ห้องหอใน แห่งกาไว้แม่น้อย แล้วเยียะถ้อยเหลือหลาย เต๊าจึงมาหาปงขาดอนุญาตต๋ามกำ หื้อตูนำปี้น้องออกจากห้องเวียงใจ๋ เปื้อนำไปลาบซา หื้อคว่ำหน้ามรณาแลนา ตังสุตวาสององค์ใจ๋หน่อเต๊า ฟังเขากล่าวไขจ๋า ก็สัญญาฮู้รอดว่านางใบบอดกาไว้ เก็บกำไปสนส่อ หื้อเต๊าต๋นป้อโกรธโกธา ป้อก็บ่พิจารณาหื้อไขว้ รีบแต่งใส่ตันตกรรม หื้อเขานำไปฆ่า หื้อคว่ำหน้าเมื่อมอน สองหน่อผู้ทอนปี้น้อง ไห้ล่ำลองปริเวทนา ร้องเรียกหาแม่เจ้า คือนางหน่อเนาจันตะเตวี ว่าสายสะหลีแม่เจ้า บัดนี้ข้าลูกเต้าตังสอง ต้านติปองโต้ษใส่เป๋นโต้ษใหญ่ดีหลี โต้ษบ่มีสักกาก ต้านจักลากไปฟัน ขอจอมขวัญแม่ข้ามาหื้อตันนาบัดเดี่ยว กันแม่เหลียวมาเหลียวบ่รอด ลูกบ่ได้ตอดต๋าหัน ต้านเตี้ยงฝันหลาบสา บ่หันหน้าแม่ใส่ใจ๋ ลูกอาลัยไปแล้ว ใคร่หันแม่แก้วมาปันมา สองจอมขวัญปี้น้อง ไห้ร่ำร้องไปมา ร้องเรียกหาแม่ไทยอยู่จะใจ๋ ปูนวอนก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ส่วนนางหนุ่มเฒ่ากัญญา กานะนามวลหมู่กา อันอยู่หอใน เขาเล็งไปสันที หันน้องปี้สองสะหลี อันคนตี๋ตี๋จักลากตุ๊กข์ลำบากถนัดใจ๋ ริร่ำไรร้องไห้เถิงแม่ไท้เตวี จุมนารีหนุ่มเฒ่า รีบแล่นเข้าหอใน ทูลสาไขน้อมไหว้ว่า ข้าแด่แม่ไท้เตวี บัดนี้สองสะหลีลูกเต้า คือว่าเจ้าสุริยะวงศ์ กับบัวระวงศ์หงส์อำมาตย์ อันพวกฮาวหาดอธรรมมัดจุงจ๋ำ จ๋องก้องออกไปจากห้องเวียงคำ เปื้อจักนำไปฆ่าหื้อคว่ำหน้าเป๋นผี ขอแม่เตวีอย่าจ๋า รีบแล่นกว่าตวยไปแด่เต๊อะนา เมื่อนั้นนางเจื้องจันทร์ จันตะเตวี ฟังว่าตี้ไขกล่าว ฮ้อนผะเผาปานไฟ มีหัวใจ๋ดั่งจักแตก ฮ้อนฮ้ายแหลกเคืองขี แม่เตวีบ่จ๋า รีบแล่นกว่าตวยไป หันต้านนา หันตาต้านใส่หลังลูก ตุ๊กข์จิ่งถูกเหลือหลาย นางผันผายไปรอด ก็อุ้มกอดบุตรา แล้วก็จะถามเล่าว่าสองลูกเต้าองค์คำ ได้กระตำโต้ษใหญ่ผิดอาชญาไท้อันใด เจ้าหอใจ๋ป้อเต่าจิ่งหื้อต้านน้าวมาฟัน จุ่งไขปันบอกแม่หื้อฮู้แน่ต๋ามราย สององค์จายปี้น้องตุ๊กข์โศกต้องเหลือใจ๋ น้ำต๋าไหลบ่ขาดก็ไขถ้อยวาดวาตี บอกแม่เตวี แม่เจ้าตั้งแต่เก๊าสุดปาย ว่าความผิดหลายน้อยใหญ่ ผ่อบ่ได้หันมี ย้อนเตวีแม่น้อย คือนางถ้อยกาไว เก็บกำไปสนสอ ว่าสองข้าน้อยหน่อราวี กำบ่มีแป๋งใส่ หื้อโต้ษได้ใหญ่เหลือหลาย ลูกเตี้ยงต๋ายคว่ำหน้า โดยต้านข้าแต่งฟัน ขอจอมขวัญแม่เจ้าอยู่เตี้ยงเต๊าสวัสดี อย่าได้มีโศกไหม้ ฮักษาตนไว้ต๋ามธรรม ปาปกรรมตั๋วถ้อยอันลูกน้อยกระตำมา ขอมารดาแม่ไท้งดวางไว้ปงปัน ต้านจักฝันลาบสา หื้อคว่ำหน้าบำบาย ลูกเตี้ยงต๋ายพรากแม่ วันนี้แต๊บ่สงสัย ร้อยกรรมในปางก่อน ลูกน้อยอ่อนกระตำมา กรรมนั้นนามาใส่หื้อต้านใส่ฮ้ายเถิงต๋น ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ผูกตี้นึ่ง ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ บัวระวงศ์หงส์อำมาตย์ ลำดับลำดาเถิงต๋อนตี้สองเนาะ ผูกตี้นึ่ง ต๋อนตี้สอง จบปริปุณณังไป ก็เรื่องราว หลังจากตี้ ต่อจากต๋อนตี้นึ่ง หลังจากตี้ป้อพญากาไล ปลื้มปีติในลูกของจันตะเตวีเมียหลวง ก็คือสุริยะวงศ์และบัวระวงศ์หงส์อำมาตย์ ตกลงป๋งใจ๋ว่ามีอันเป๋นไป หรือล้มหายต๋ายจากไป ก็จะได้มอบบัลลังก์ก๋าน มอบบ้านมอบเมืองหื้อปกครองต่อ ข่าวสารนี้ก็ลอดไปเถิงหูเมียน้อยคือกาไว โอ้ ลูกเฮาจะตกตุ๊กข์ได้ยากละลูก ก็เนี่ยจะได้ไปปึกษาป้อ ก็เอากำนี้ไปอู้ไปจ๋าไปปึกษากับป้อ ว่าจะมีวิธีก๋านจะเยียะจะใด จันตะเสนาผู้เป๋นป้อ ก็ด้วยความฮักลูกเนาะ ฮักลูกฮักเต้า แต่ฮักในตี้นี้รักในทางที่ผิด แตนตี้ลูกมาปึกษาจะแนะนำในสิ่งตี้ดีๆ กลับไปเข้าดงป่าคาป่าหญ้าตวยกั๋นเหีย กึ๊ดหาวิธีตี้จะก๋ำจัดนะ ความโมโหโกธะ ความโลภ ความหยังเกิดขึ้นสุมอกสุมใจ๋ วางแผนก๋านตึงลูกล่ะ จากนั้นก๋าไวพอได้ฮับแผนก๋านมา ก็เข้าไปสู่ห้องหอ ก็ไปตกแต่งดาข้าวน้ำโภชนะอาหารอันประณีต สั่งหื้อข้าทาสเจ้าบริพารไปตังดามาหื้อ แล้วก็หื้อไปบอกไปเจิญเอาสองกุมาร ลูกของจันตะเตวีนะ ก็คือสุริยะวงศ์กับบัวระวงศ์หงส์อำมาตย์ หื้อมากิ๋นข้าวกิ๋นน้ำในห้องในหอของนาง แต่แล้ววางแผนก๋านตี้จะกึ๊ดบ่ดีกับเปิ้น ตึงสุริยะวงศ์ ตึงบัวระวงศ์ ก็ว่า เออ คงจะเป๋นน้ำใจ๋ไมตรีจากแม่ ถึงแม้จะเป๋นแม่น้า แต่ว่าก็อยู่ตวยกั๋น คงบ่มีอะหยังใหญ่โตหยังเนาะ เปิ้นคงจะหื้อใค่เฮาไปกิ๋นข้าวกิ๋นน้ำ ก็ไป ก๋าไว หลังจากตี้ดาข้าวดาน้ำเสร็จ ก็แต่งไปลูบไล้ตาแป้งจวนจันทน์น้ำหอมแล้ว อู้ง่ายๆ ก็คือเริ่มวางแผนก๋านละ นุ่งเสื้อนุ่งผ้าตี้หล่อเนาะ หลอกล่อไอ้เต๊อะ พอได้เวลาตึงสองก็ปากั๋นไปต๋ามกำตี้หมู่บริวารข้าทาสมาบอก ไปเถิงก็ก๋าไวก็แต่ง โอ้ ลูกมาละก๊าเนาะ อู้ก่อมอู้อ้อมอย่างเนี้ย หื้อเปิ้นไปกิ๋นข้าวกิ๋นน้ำ ส่วนตั๋วก็แต่งไปแวดแวดวันวัน ไปยุบไปกำไปหยังหมู่เนี้ย สลิมายาหญิงนี่เต๊อะ แต่ว่าตึงสองกุมารหันว่า โอ้ มันเป๋นลายแล้วก้าเหีย ก็เลยฟั่งลุกผลัดผเลดผละออกจากตี้หั้นไปปิ๊ก เมื่อไม่สมประสงค์ ซ้ำโขด ไฟโตสะสุมลุ่มเร้า เลยทำหื้อนางเอาล่ะ จะเยียะจะใด ก็ฉีกเสื้อผ้าพ่อง สยายผม ผมเผ้ารกรุงรัง แล้วก็แต่งไห้นะ ไปบอกหื้อป้อพญาว่า เออ ป้อพญา หรือว่าเจ้าปี้เหย ลูกของเมียหลวงน่ะ ลูกของจันตะเตวี ตึงสองปี้น้องน่ะ โอ้ บ่เป๋นลายเน่อ มีใจ๋จิตใจ๋กามตัณหา กึ๊ดจะไปปลุกปล้ำกระหม่อมนี่เนาะ กราบทูลอย่างดี เพราะนี่กะ เมื่อกระหม่อมบ่เล่นตวย ฉีกจักผ้าจักครัว ผมเผ้ารุงรัง จักผมจักหยังนี่ เปื้อ อู้กั๋นถ้าต๋ามภาษามันก็คือฮิจะเม็ก ฮิจะข่มขืนข้าเจ้านี่เนาะ ไปบอกหื้อป้อพญา โอ้ อันป้อพญานี่ก็ไหวโวยล้ำไป ไม่คิด ไม่พิจารณา บ่ได้ปรึกษาหยัง บ่ได้นำเรื่องราวเข้าสู่โรงพิจารณา ป้อพญากาไหว้ก็เกิดความโขดเกลียดละ หาว่าลูกเนี่ย เยียะอะหยังในตางตี้บ่ดี หมิ่น ดูหมิ่นเหยียดหยามเกลียดตุ๊นี่ โดยตี้บ่ได้ฮ้องมาถาม บ่ได้ตรวจตรา บ่ได้สอบสวนเรื่องราวตี้มาตี้ไปเป๋นจาใด อาศัยว่านึ่ง ตั๋วมีอำนาจใหญ่ และด้วยความโขดความเกลียดเข้ามาตวย ก็เลยสั่งเสนาอำมาตย์เนี่ย ไปจัดก๋าน ไปจับ ไปยับเอาสองปี้น้อง คือสุริยะวงศ์กับบัวระวงศ์ หงส์อำมาตย์นี่ เอาไปประหาร ไปฆ่าเหีย เหล่าเสนาอำมาตย์ก็เยียะใหญ่ก็บ่แจ้งเยียะ เพราะเป๋นกำสั่งหื้อไปก๋ำจัด ก็ปากั๋นไป ไปจับไปยับเอาบัวระวงศ์ หงส์อำมาตย์ เปื้อตี้จะเอาไปฆ่าไปหยัง ต๋ามกำสั่ง โอ้ ปอเอาออกไปอี้ เหล่าข้าทาสเจ้าบริพารหันก็ปากั๋นเศร้าสลดใจ๋ ตึงสองก็ปากั๋นไห้ตวย เมื่อเป๋นเช่นนี้ ข้าทาสเจ้าบริพารตี้หันก็ปากั๋นเข้าไปทูล หรือว่าไปกราบหื้อแม่มเหสีจันตะเตวี หื้อได้ฮู้ แม่จันตะเตวีปอฮู้ข่าวจานี้ก็ฟั่ง ล่นตวยก้น ไล่ตวยก้นไปลอ เปิ้นจะเอาลูกไปฆ่าแล้วลอ ล่นไปตวย พอไปเถิงตี้ก็บอกหื้อหมู่เพชฌฆาต หมู่อำมาตย์ตังหลาย หยุดก่อน จะไปฟั่งเตื้อ ข้าขอถามลูกข้ากำลอ มันไปเยียะจาใด เยียะแต๊กาบ่แต๊กา เยียะหยังเปิ้นเถิงจะเอาไปฆ่า ก็ถามลูกตึงสอง คือบัวระวงศ์ หงส์อำมาตย์ กับสุริยะวงศ์เนี่ย ตึงสองก็อู้จ๋าบอกเรื่องราวแต่ต้นมาหื้อแม่ได้ฮู้ได้ฟังว่าตี้มาตี้ไปมันเป๋นจานี้ แม่ได้ฟังแล้วก็ โอ้ มันเป๋นจาอี้กา ก็จะได้ไปขอ เลยสั่งหื้อเสนาอำมาตย์และเพชฌฆาตห้ามเยียะหยังเตื้อ ข้าจะลองไปทูลไปขอก่อนกับป้อพญา เรื่องราวของบัวระวงศ์ หงส์อำมาตย์จะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นในผูกตี้สองเป๋นลำดับไปเน่อ อันเนี้ยคนเฒ่าคนแก่อี่ป้อแม่เปิ้นติดใจ๋ ขนาดผูกนึ่งบ่ได้ก็ม่วนนะ เรื่องราวสาระ ถ้ามองแต๊ๆ ญาติโยมตังหลาย แก่นธรรมสารธรรม ในผูกตี้นึ่งนี้ ก็เกี่ยวกับก๋านได้ฮับ เปิ้นฮ้องว่าสาร หรือได้ฮับกำอะหยังตี้ไหนมาต่างๆ นั้นน่ะ หมู่เฮาเจ้าข้าตังหลายนี่ก็เหมือนกั๋นอย่างปัจจุบันเนี่ย ได้ยินข่าวยินคราวเรื่องราวข่าวสารใดๆ มาให้พิจารณาเสียก่อน อย่าได้ฟั่งเอาเข้าตังหูถูออกปาก จะไปใจ๊ความโขด จะไปใจ๊ทิฐิตั๋วเก่า เหมือนป้อพญากาไลนี่ ถ้าป้อพญาคิดจะกำ นางกาไวมาฟ้องมาบอกจาอี้ เออ เดี๋ยวข้าขอสืบสวนสอบสวนก่อนเนาะ แต๊กาบ่แต๊กา ใผมีหลักฐาน ใผมีพยานหยัง สู้กั๋นก่อน แล้วก้อยตัดสิน ก็จะเป๋นผลดี เหมือนอย่างบ่าเดี่ยวนี้ข่าวสารต่างๆ เนี่ย โดยเฉพาะแล้วศาลเตี้ย อย่างในสื่อสารต่างๆ ฮู้แต๊ฮู้บ่แต๊ฮู้ ปากั๋นถล่มทลายไปอะ ผลสุดท้ายมันบ่เป๋นดังคิด เออ คนตี้เปิ้นได้ฮับผลกระทบก็เป๋นดัง มีข้อด่างพร้อยติดตั๋วไป เพราะฉะนั้น ข่าวก็ดี หยังก็ดี ได้ฮับข่าวสารหยังอยู่ในครอบครัวเฮาเนี่ย คนนั้นมายุ คนนี้มาโยงมาแหย่ ปึกษาหารือกั๋นเหียก่อน สืบเสาะแสวงหาความจริงเหียก่อน แล้วก็เจื้อ มันแต๊ฮู้ บ่แต๊ฮู้ มีกาบ่มีกา นี่นะ จะไปฟั่งข่าว ข่าวลือ ข่าวหยังเนี่ย ข่าวก็คือข่าวเล่าลือกั๋นไป อย่างตี้เขาทำเปิ้นว่า มีกาตั๋วนึ่งมายืนเจ็ดปากอยู่ตี้หน้าต่างหรือว่าหน้าป่อง กาตั๋วนี้มันประหลาดหน่อย ก่ำลังเจ็ดปากอยู่หั้น เผื่อไปเถิงตังป๋าย พวกเป๋นกาเจ็ดปาก จากเจ็ด ปาก เป๋นเจ็ดปาก มันเป๋นเช่นเนี้ย ยิ่งสังคมปัจจุบันนี้ ญาติโยมตังหลาย บ่เอาความจริงมาอู้กั๋นนะ เรื่องน้อยเดียว แหม่กั๋นไป วิเคราะห์กั๋นไป นะ ยิ่งโดยเฉพาะอย่างข่าวสารตางพระสงฆ์องค์ข้าเจ้านี่ ถ้าบ่มีหยังก็บ่เป๋นหยัง เดือกปิ้นลองมีเรื่องขึ้นมานะ โป้ มันตึงสักไซ้กั๋น กูว่ามันน่าจะเป๋นอย่างนั้น มันน่าจะเป๋นอย่างนี้ ว่าข่าวตางบ้านตางจองก็จ้าง เพราะฉะนั้นญาติโยมตังหลายเน่อ ให้ใช้วิจารณญาณ มีสติ พินิจพิเคราะห์ไตร่ตรอง มีปัญญา แยกแยะ แล้วก็ปฏิบัติไป โอ้ อันนี้อย่างใผ ป้อเลี้ยงอย่างเข้ามาเจ๊าจี้ เพราะฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ คิดพิจารณาดีๆ แล้วก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ป้อเลี้ยงโทรเข้ามา อ้าว เจริญปอน ครับ ไหว้สาครับ ไหว้สา พระครู ต๋อนนี้แต่ตี้ว่าเน่อ นักเทศน์เสียงทอง อันก๋านเทศน์อันใหม่นี่ก็จกเอาจากแป๊ะคำมา 3 ปันเน่อ ได้ สาธุ สาธุเน่อ ป้อเลี้ยงเน่อ โอ้ วงเอาอันตะก่อน ป้อเปิ้นเสียเนาะ ก็ฮับห้องนึ่งเนาะ แล้วก็แม่เสียก็ฮับเป๋นห้องนึ่ง แล้วหั้นว่าสองห้อง เอามารวมกั๋น เอาเป๋นห้องเดียว ห้องโถงเนี่ย มันขาดอะหยังห้องแล้ว เลยก็แจ้งมาเน่อ ได้ ได้ เตรียมมาเต๊อะ แหมสักล้านเนี่ยแล้วละ สาธุ อนุโมทนาเน่อ บุญฮักษา สาธุ ขอบคุณกับโยมป้อเลี้ยง เข้ามาเป๋นภาระบุญในด้านก๋านปู๋จากัณฑ์เตสน์กัณฑ์ธรรมเนาะ โยมป้อเลี้ยงปวารณา ขอปู๋จากัณฑ์เตสน์กัณฑ์ธรรมต่อ แป๊ะคำป้อเลี้ยงก็เป๋นเจ้าภาพกัณฑ์เตสน์ มาบัวระวง หงส์อำมาตย์ ป้อเลี้ยงก็เป๋นเจ้าภาพ ขออนุโมทนาเน่อ แล้วก็ยังบ่เต้าแต่นั้น ปวารณาในก๋านสร้างกุฏิสงฆ์โฮงหลวง เมื่อโยมป้ออุ๊ยแม่หม่อนมี ก็เป๋นเจ้าภาพกุฏิ เป๋นเจ้าภาพห้อง จ๋ำได้อยู่ เดี๋ยวมันขาดเหลือจะใดก้อยบอกไปเนาะ ก็ขอบคุณกับโยมป้อเลี้ยงตวย ตุ๊เจ้ากึ๊ดคนเดียวว่าห้องสองห้อง อาจจะมารวมเป๋นห้องโถงเน่อ ป้อเลี้ยงเน่อ ห้องโถงพระเจ้า ห้องพระนะ ก็คงจะได้เพิ่มเติมแหมสักหน้อยนะ สักล้านสองล้านเนี่ย ขอบคุณตวย บัวระวง หงส์อำมาตย์ ผูกตี้ 1 ก็จบลงไป ก็ขอบคุณทุกท่านตวย เดี๋ยวติดต๋ามฟังไปเน่อ มีเนื้อหาสาระสอดแทรกม่วน แต่ก่อนดูลิเกก็ไปไห้กับเปิ้น ต๋อนเปิ้นจะฆ่าอันบัวระวง หงส์อำมาตย์ ก็เข้าสู่ในโหมดของท้ายรายการเนาะ ขออนุโมทนากับญาติโยมศรัทธาเน่อ อย่างตะเกียะโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ก็เดี๋ยวก่อนเน่อ อันมะลิวัน เดี๋ยวก่อน รอสักกำ บ้านหนองไหว เปิ้นติดต๋าม เปิ้นรายงานตั๋วตลอด ก็เดี๋ยวก็โทรรายงานตั๋วเน่อ เดี๋ยวตุ๊ลุงประชาสัมพันธ์ข่าวก็เดี๋ยว จากหนองไหวรับทราบแล้วนะคะ ฟังอยู่ งานประเพ งานทำบุญกฐินเน่อ งานกฐินสามัคคีของวัดวังสิงห์คำ ฮ่วมกั๋นสร้างกุฏิสงฆ์โฮงหลวง ในก๋ำหนดก๋านในวันเสาร์ตี้ 11 ตุลาตี้จะเถิงนี้เน่อ ก็เจิญจวนญาติโยมศรัทธานาบุญเฮาได้ร่วมกั๋นเป๋นเจ้ามูลศรัทธาสมทบกฐิน ซึ่งก็ได้รับเมตต๋าจากตางต้านพระมหาชนการ ชยวังโส หรือตุ๊เจ้าม่อม ลูกหลานบ้านเฮานี้ เจ้าอาวาสวัดเจริญราษฎร์แม่เตาะ อำเภอเจียงดาว เปิ้นปวารณาเป๋นประธานในก๋านทำบุญตอดกฐินในปี๋นี้ แล้วก็มีญาติโยมศรัทธาได้ร่วมกั๋น อย่างตุ๊เจ้าบอกไป ใผจะเป๋นเจ้าภาพอะหยังก็แจ้งความจ๋ำนงได้ ก็วันก่อนก็มีเจ้าภาพหน้าบัน หน้าบันหน้าแหนบ ตึงรวมตึงปั้นลม รวมตึงจ่อฟ้า หน้าบันก็จะแกะสลักเป๋นรูปเสมาธรรมจักรขนาด 2 เมตร 50 แล้วก็มีปั้นโลม มีเจ้าฟ้าตึงชุด ชุดหน้าบัน รวมเป๋นปัจจัย 150,000 บาท ต่อชุดนึ่ง ต่อด้านนึ่ง ก็มีเจ้ามูลศรัทธา โยมปี้อ้ายมาลัย โยมปี้แสงล่า หินแปง โยมอาจ๋ารย์ศรีพร ณ วงศา โยมนางสาวพิมพ์ชนก เจียงสิทธิโชค พร้อมลูกหลาน ก็ได้ฮับเป๋นเจ้าภาพไปนึ่งด้าน เป๋นจ๋ำนวนปัจจัย 150,000 บาท ด้านตี้สองก็มีเจ้าภาพเจ้าศรัทธาประธานกฐิน ต้านพระมหาชนการ ชยวังโส ฮับไปนึ่งด้าน 150,000 บาท ค้างแหมด้าน ค้างแหมสองด้าน มันมีหมดกั๋นสี่จั่วนะ ใผจะเป๋นเจ้าภาพเนาะ จะไปว่าแปงตึงเจ้าฟ้า ตึงปั้นโลม ตึงหน้าบันแกะสลักนะ ก็ใผจะเป๋นเจ้าภาพก็เป๋นเจ้าภาพได้ แล้วก็มีโยมปี้จันทร์สุดา จันทร์สุดา อินทศรี หรือปี้ปุ้มบ้านต้า ก็เป๋นเจ้าภาพประตู๋ ประตู๋นี่ก็ไปสั่งทำตี้จังหวัดแป้ เป๋นประตู๋แกะสลักกระจกนิรภัยชุดละ 100,000 บาท โยมปี้เปิ้นเป๋นเจ้าภาพปวารณาไว้เมินละ เอามาหื้อก่อน แล้วก็วันนั้นก็ร่วมเพิ่มเติมไปนึ่งชุด นอกจากนั้นก็มีต้านเจ้าอาจ๋ารย์พระมหาเกษม เขมาภินันโท ต้านเจ้าอาวาสวัดต้าสะต๋อย นำปัจจัยมาร่วมเป๋นเจ้าภาพนึ่งชุด 100,000 บาท แล้วก็มีต้านเจ้าพระครูบาเทือง นาถสีโล ครูบาเจ้าบ้านเด่นหลวง เด่นสลีศรีเมืองแกน ก็ร่วมเป๋นเจ้าภาพไปนึ่งชุด 100,000 บาท อนุโมทนาขอบคุณกับทุกท่านตวย นอกจากนั้นก็มีโยมป้ออินแก้ว ตาคะเล แม่สมเพชรชยา และลูกหลานตานเต้า ก็เป๋นเจ้าภาพหน้าต่างห้องทำงานนึ่งชุด 25,000 บาท ก็มีต้าน สจ. จิรันพร เตโชราน นายแพทย์เพทาย เตโชราน อดีตสมาชิกสภาจังหวัดเจียงใหม่ แล้วก็เจ้าของคลินิกแพทย์สวนดอก ก็ร่วมเป๋นเจ้าภาพนึ่งช่อง 25,000 บาท ข้างประตู๋ หน้าต่าง หน้ากระตัน งานตกแต่งเนาะ ญาติโยมตังหลายจะร่วมก็เจริญปอนเจิญ แล้วก็ยังมีเอฟซีเนาะ ขอบคุณกับโยมปี้หนานอีสม เตปิน ร่วมเป๋นเจ้าภาพสมทบนึ่งกอง กฐินนึ่งกอง ปี๋นี้บ่กองแสนกองหยัง ใผจะฮ่วมกองละปันละปัน ปี้หนานอีสม เตปิน ร่วมเป๋นเจ้าภาพนึ่งกอง 1,000 บาท แม่จันเพ็ญ ใจคำ นางสาวพิมดารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ บ้านหนองก้นครุ ร่วมทำบุญนึ่งกอง 1,000 บาท โยมป้อสมาน แม่จัน ยาวิชัย แม่นนะก็ โยมแม่จันนี่ถ้าแม่นนะ จ๋ำคับคล้ายคับคา แต่ป้อสมานนี่จ๋ำ ก็ร่วมทำบุญมา 200 บาท โยมแม่ศรีนวล รัญจวน ร่วมทำบุญ 200 บาท โยมแม่อุไรวรรณ อภิธันกร บ้านศาลาหลวงลำปาง ร่วมทำบุญ 200 บาท ป้อวิชัย แม่สุพัฒน์ นายประพันธ์ เอี่ยมเจริญ อุทิศกุศลหื้อ นายประวิทย์ เอี่ยมเจริญ แม่มา ธรรมปัญโญ 500 บาทเนาะ ของใผตกหล่น แจ้งตุ๊ลุงกำ เตื้อก๋ำลังยะก๋านเปิ้นโทรเข้ามา แล้วก็ลืม อันนี้เต้าตี้จดไว้เนาะ ถ้าใผตกหล่น ต๊ายรายก๋านเดี๋ยวโทรแจ้งมาหาตุ๊ลุงกำ เอา ทดเวลาบาดเจ็บสัก 2 นาที ใผจะอู้จะเอยจะรายงานตั๋ว ตางบ้านตางจอง บ่ว่าตาง 104 ก็ดี ตางปี้น้องญาติโยมตางคลื่น 96 ก็ต๋ามเนาะ อี่ป้ออี่แม่ตี้ฟัง 96 ยังหนาแน่นอยู่นะ ไม่น้อยหน้า มึงมาตอน ภาคมาตอน ภาคบ่ายๆ จานี้ เฮาจะปะกั๋นตาง 96 อี่ป้ออี่แม่ก็โทรเข้ามา ร่วมเป๋นเจ้าภาพตวยกั๋นเนาะ นักน้อยบ่เป๋นหยัง บ่มีก็ยกมือ 10 นิ้วอธิษฐานจิตร่วมกั๋น กฐินวัดวังสิงห์คำ วันเสาร์ตี้ 11 เนาะ จะไปลืม มากิ๋นฮ่วมตานเติงตวยกั๋น ออกพรรษาวันตี้ 7 วันตี้ 11 ก็ตอดถวาย อ้าว เจริญปอนโยมแม่ปราณี สาธุ ว่าใด นึ่งกล่อง 1,000 ก็ 10,000 ก็ 1 ล้าน หืม เออ ดีแล้วแม่ จ้วยกั๋นไป อ๋อ อนุโมทนาสาธุเน่อ บุญรักษาตั๋วกั๋นแม่ เออ เออ ได้ ได้ สาธุ ขอบคุณโยมแม่ปราณี พยัคฆ์ไขหาพล หนองแต้น สันป่าตอง ร่วมทำบุญ อ้าว เจริญปอน นึกว่าจะเพิ่มเป๋นปันอี้ หืม เออ ไอ้ปอหั้นมันบ่แล้วสักเตื้อ 200 อะ ต้อง 2 ล้านอะ มันแล้วล่ะ เอา สาธุนะปอเน่อ โอ้ แต่พ่องเล่นพ่อง อนุโมทนา เออ โยมป้อสมานฝากปี้หนานอีสมมาละ อ้าว เจริญปอน โยมแม่ศรีนวล ว่า เออ สาธุเน่อ อนุโมทนา โยมป้อสมานฝากปี้หนานมาแล้ว โยมแม่ศรีนวล ลันจวน โอนมาแล้ว คนละ 200 สาธุ อนุโมทนาเน่อ เออ จ้วยกั๋นไปคนละเล็กคนละน้อย ใผจะมาแป๋งต้นมาเป๋นสายสะพานบุญก็ได้เน่อ โยมตู่ สุรัตน์ เสาคำ บ่ได้ก็จัดทัวร์ไปตางอื่น มาทัวร์ในวังนี่พ่องเน่อ แป๋งต้นมาสักต้น ต้นใหญ่ๆ เน่อ ของป้อเลี้ยงตู่นี่ ปะโธ่ ลูกศิษย์ลูกหา ลูกเลี้ยงเอี้ยงคำเปิ้นก็นัก มากิ๋นฮ่วมตานเติงตวยกั๋นหลายๆ ตี้เน่อ ตี้เอฟซีเฮาตางหน้าจอนี่เหมือนกั๋น ครูบอย ครูบอยก็เหมือนกั๋นนะ เมตตาบารมี ครูบอย ปะโธ่ นัก ลูกศิษย์ลูกหา ญาติธรรมก็นักเน่อ ปี๋นี้แป๋งต้นมาตานในวังสักต้นเน่อ ฝากไว้ตวย วันตี้ 11 เน่อ เราจะแห่ตั้งแต่ต้นเฮือดมาก็ได้ มาร่วมสมทบกั๋นเน่อ มะแลงวันตี้ 10 นั้น เฮาจะแห่ของศรัทธานาบุญเฮารอบบ้าน เอามาเปาะมาฮอมกั๋นตี้วัด แล้วก็วันตี้ 11 จะเป๋นของเจ้าภาพใหญ่ของต้านพระมหา เปิ้นก็จะตั้งต้นตี้บ้าน แล้วก็กิ๋นข้าวน้ำข้าวตอน แล้วเปิ้นจะแห่มา มาเปาะมาฮอมกั๋นบ่าย ประมาณบ่าย 2 โมง ก็จะประกอบพิธีทอดถวาย นี่ก็นำเรียนแจ้งเอฟซี ญาติโยมศรัทธา ตลอดจ๋นครูบาอาจ๋ารย์เน่อ ตุ๊เจ้าเฮาก็บ่ใจ้บ่ละกั๋นนะ ก็ต้องขอกราบขอบพระคุณ อย่างตี้ได้บอกไป เมตตาบารมีของต้านพระครูบาเทือง นาถสีโล ต้านเจ้าครูบาหลวงบ้านเด่น สลีศรีเมืองแกน อันนี้ก็เป๋นตี้เคารพนับถือซึ่งกั๋นและกั๋น เปิ้นก็บ่ละ ก็มาจ้วย วันก่อนหื้อลูกศิษย์ลูกหานำปัจจัยมาฮ่วมเรียบร้อย หลวงป้อ ต้านพระอาจ๋ารย์พระมหาเกษม เขมาภินันโท เจ้าอาวาสวัดต้าสะต๋อย ตำบลวัดเกต ก็นำปัจจัยมาฮ่วมสร้าง ตลอดจ๋นพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดลำเปิง ก็เมตต๋ามา หลวงป้อต้านพระครูประภัสสรการ รองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ บ้านเกิดเมืองนอนตุ๊ลุง หลวงป้อก็มาจ้วย คนละเล็กคนละน้อยไป หลายๆ รูปหลายๆ องค์ ก็ขอกราบขอบพระคุณในเมตตาบารมีตวย หลวงป้อต้านพระครูพัฒนาธิมุต เจ้าคณะตำบลจ๊างกาน วัดอุปคุต ก็มาฮ่วมตวย ขอบคุณบุญฮักษาเหมือนกั๋นเน่อ เอาละเนาะ มีใผอู้เข้ามาแล้วก้า วันนี้เดี๋ยวถ้ามีหยังก็หลังไมค์เน่อ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่ บัวระวง หงษ์อำมาตย์ ก้อยปะกั๋นในวันต่อไป วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่าน อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊คู่จุ๊องค์เน่อ ปรารถนาสิ่งนึ่งประก๋านใดก็ขอหื้อสมดังกำมักกำปรารถนาเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง